시방 삼세 부처님과 팔만 사천 금보보와 부살성 운스님께 지성기의 아옵나니 자비하신 얼굴으로 보살펴 주옵소서. 저희들이 참된 성품 등지였고 무명 속에 뛰어들어나고 죽는 물결 따라 비과수리 물이 들고 심술 굳고 욕심내어 온갖 번뇌 쌓았으며 보고 듣고 맛보므로 한량없는 죄를 지어 잘못된 길 갈팡질팡 생사구해 헤매면서 나와 남을 집착하고 그른 길만 찾아다녀 여러 생계 지은 업자 크고 작은 많은 허물 삼보전에 권력비로 일신참미하옵나니 하라건 내 부처님이 이끄시고 보살님 내 살피 없어 고통받아 헤어나서 열받는 듯 가사이다 이 세상에 맹가보고 길이 길이 찬성하고 오는 세상 불법지해 무럭무럭 자라나서 날 등마다 중국토 밝은 스승 만나오며 바른 심신 굳게 세고 아이로서 출가하여 귀와 눈이 청명하고 맑았듯이 진실하여 세상이 대물안들고 청정금에 닦고 닦아서니 같이 엄망개울 턱구린들 범하니까 처음 찾는 구동으로 모든 생명 사랑하여 이내 목숨 버리어 지성으로 보호 아래 삼대 반란 만나 잡고 불법인 영구조 가며 반란이해 드러나고 보살마음 연고하여 재불정보 잘 배워서 대승실기 깨달으니 육바람일행을 닦아 아승직업 뛰어넘고 곳곳마다 설법으로 정검만급의신 끊고 마군중을 항복받고 삼부를 배사월제 시방님을 숨기는 일 잠깐인들 시우리카 온갖 법문 다 배워서 모두 통달라오 끄는 복과 지혜 함께 늘어 무량중생제도 하면 여섯 가지 신통 얻고 무생법인 이룬 뒤에 가는 보살대자비로 시방국기 다니면서 보현보살 영혼으로 많은 중생건지 올제 들어갈래 몸을 나터미며 법문 연설하고 지옥하기 나쁜 곳에 강명 놓고 신통 보여 내 모양을 보느니나 내 이름을 듣느니는 우리 마음 보느네여 윤희고를 벗어나되 화탕시욱 끓는 무릉암노수로 변해지고 검수도산 날생칼날 연구수로 하여서 고통받던 저중생들 극락세계 완생하면 나는 세와기는 인생 원수 맺고 빚진이들 같은 고통 벗어나서 좋은 복락 누르지다 무진 질병 돌적에는 약불되어 치료하고 흥년 뜨는 세상에는 살이 되어 구제하되
여러 중생이 간일 안 가진 들 비우리까 천금만금 은혜려다 언수구나 지나니나 이 세상 근속들도 누구누구 할 것 없이 맺히었던 내정 끊고 삼계고에 뛰어나서 시방법계 중생들이 모두 성불하사이다. 허공 끝이 산들리네 손다리까 유정들도 무정들도 일제 총리를 이루지. 상서로운 강명은 햇살로 부어지고 자비의 구름이 온 국토를 감싸 하늘과 땅이 환희와 감사로 충만한 오늘 여기 모모 법회 불자들이 온결에와 투불어 경건에 앞장하고 부처님 앞에 모였습니다. 일심으로 부처님 오신 날의 감사와 환희를 삼보전에 드리오며 저희들의 서원을 삼아 바로 나옵니다. 부처님께서는 몇 년 전 천지의 액바를 드시고 근무를 얻은 넓힌 중생계에 오셨습니다. 미혹과 고난과 좌절로 몸부림치는 중생 곁으로 오셨으며 미혹으로 방황하며 야망과 오만과 탐욕과 성을 내어 투입하고 갈등하는 논란 속으로 오셨습니다. 모든 생명의 신성과 성전자성의 무한한 공덕과 온 중생의 진실한 행복을 영원히 시키시고자 등불로서 오셨습니다. 태자대비 석가모니 세존이시여 부처님은 성인 가운데 다시 성인이시며 하늘 가운데 다시 하늘이십니다. 일체 세간의 아버지이시며 상계는 부처님의 국토입니다. 그리고 그 가운데 중생 모두가 부처님의 사랑하는 자식입니다. 자비하신 중생의 아버지 석가모니 부처님이시여 저희들이 올바른 불자로서 사명을 다할 수 있도록 그가 뜨거운 자비와 용기를 주옵소서. 그리고 이 땅 위에 정법을 심으며 거룩한 부처님의 귀신 소원을 받들어 영원히 이 땅의 진리 광명을 지키게 하여 주옵소서. 아울러 부처님 오신 날 봉축 법요에 동참한 모든 불자와 가족 모두에게 반야반응이 크게 드러나 지은 바 모든 제장님시에 소멸되고 심신은 강건하고 지혜와 정의는 빛나오며 뜻하는 바 거룩한 소망
낱낱이 이루어지게 하소서. 대자대비 세존이시여 거듭 간절한 눈물 그리